అసలు ఆమెకు హిందీ భాషే రాదు, అయినా పట్టుబట్టి 70 రోజుల్లో హిందీ భాష నేర్చుకొని ఓనమాలే తెలవని హిందీ భాషని అనర్గళంగా మాట్లాడే స్థాయికి ఎదిగి పట్టుదలతో నేర్చుకునే ఉత్తరప్రదేశ్, ఉత్తరాఖండ్, పంజాబ్ వంటి రాష్ట్రాల్లో హిందీలో అనర్గళంగా అక్కడి మహిళల్ని ఉత్తేజపరిచింది ఆ చైతన్యమూర్తి. ఆవిడెవరో కాదు, మన వసంత గారు, హుస్నాబాద్ గ్రామం, వికారాబాద్ మండలం. అమ్మ హిందీలోనే మాట్లాడు. इधर आए सुनो सार को, मुख्यमंत्री सार को आए सुनो, बड़े आदमी को, हमारे दीदी लोगों को, भैया उनको, सारे लोगों को नमस्कार. मेरे नाम वसंत है. हमारे गांव हसनाबाद है, मंडल कोडंगल है. मैं समूह में जुड़ने के पहले गरीबी बहुत थे. मेरे तीन बच्चे हैं, तीन बच्चों को पालने के भी मेरे पास कुछ जमीन नहीं है, जायदाद नहीं है. मैं कैसा पालना, मैं इसको सब पढ़ाना, अच्छा तरह से शादी करना, एक घर बन लेना, ये मेरे को ऊपर है, मेरे ऊपर है. मैं समूह में जोड़ने के बाद बीमा मित्र का काम कर लेते. यूपी जाने के लिए मेरे को समय के वाले मदद दिए. हिंदी ट्रेनिंग लेने के लिए 70 दिन महबूब नगर, उम्मीद महबूब नगर में 300 महिला लोग ट्रेनिंग लेके उत्तर प्रदेश, उत्तराखंड, हरियाणा, मध्य प्रदेश, पंजाब, लद्दाख, ये सारे अदर राज्य में जाको हिंदी में गरीबों को पहचान करके समूह बनाए, ग्राम संगठन बनाए, समय के बनाए. उस वो पैसे से मेरे बच्चों को अच्छा तरह से पढ़ाई भी कर दिए. बड़ी लड़की को HPT ट्रेनिंग करवाई, छोटी लड़के की 15 क्लास डिग्री पढ़ाई, लड़का कोई भी 15 तक पढ़ा के तीनों को शादी करे, एक घर बन लिए. अभी अच्छा तरह से मैं 15 लाख 20 लाख तक कमा दिए. मैं तो मेरे ऊपर है. अभी दूसरा राज्य में जाको काम करने को हमें सारे लोग, 1000 महिला लोग है महबूब नगर में, 300 खम्मम, कामारेड्डी, वरंगल, ये 4 जिलों में 1000 महिला लोग है. उधर दूसरा राज्य में जाने के लिए तैयार है. हमारे काम दिलवाने के लिए हमें पूछ रहे थे. हमारे हसनाबाद गांव में ग्राम संगठन मीटिंग हुए तो एक रूम भी नहीं है सर, पेड़ के नीचे बैठ को मीटिंग करना सर. मेरे को, मेरे बच्चों को तो कुछ आए नहीं था. मेरे तीन बच्चे आए हुए, मेरे घर बेचे तो 20 लाख तक, 30 लाख तक आयु है, वही मेरी आयु है सर. के नाम क्या है अम्मा, कुछ नाम बोले? वसंता सर. वसंता, ओ बाहुबली पिक्चर देखे, सिनेमा देखे? देखे सर. उसमें काले के कौन से गांव के है? देवर होता सर. है हमारे देवर होता सर. आपके देवर ही है सर. फिर कभी यहाँ कोडंगल को लेकर आने. ठीक है सर. ठीक है सर, लेके आएंगे. बाहुबली काले के माहौर है ना? मार दे सर सारा. ना कॉन्स्टेंसी हस्ताबाद బాహుబలి సినిమా చూసినవా? దాంట్లో మెయిన్ విల్ అన్నాడు కాలకేయుడు. కాలకేయుడు మా కొడంగల్ హసనాబాద్ సార్. మా ఊర్లో మీటింగ్ పెట్టడానికి ఏ సబ్ లోగ్ ఐసా సమజ్ రే అప్నే కొడంగల్ కో కేడే గావ్ సమజ్ రే అప్నే లోగ్ బహుత్ దూర్ పహుంచా హువా ఇన్ లోగో కో సమ్జావ్ సాత్ లోగో కో. सर हम केड़े गांव वाले ने बहुत शहर वाले को भी हम कुछ शहर में काम करके वहाँ भी मीटिंग करे तो हर अधिकारी लोग आए तो हमें बात करने की भी ताकत आ गई. हमारे पांव के ऊपर हमें रहे को काम करने की भी सिद्ध है. हमें हमारे भी अभी खाली टाइम पे हमें खाली है. अक्टूबर में हमें पंजाब जाको एक महीना काम करके 35 समूह बना के आए. वहाँ पे हमारा रिसोर्स फीस है एक दिन में 1500 रुपए. कम से कम हमारे 30 दिन का 45,000 आते हैं हमारे को. वो पैसे से हमारे बच्चों को शादी किए, घर बनाए, अच्छा से है सर. आप समूह में जुड़ने के बाद इतना तक आ गए. हमें अधिकारियों से बात करने को 10 अभी ये वेंकट रेड्डी सर है, मंत्री है सर. अपने लिए जो कुछ भी होना है साहब से हिंदी में बात करो. बोले हो सकता बोलिए सर. हमारे कभी काम करने भी काम होना सर. दूसरा राज्य में जाको काम करने को तैयार है सर. अभी हमारे जैसा दीदी लोग भी यहाँ बैठ गए सर. CRP दीदी लोग है सर, 5 लोग है यहाँ पे. अमित में काम करने के लिए उठो, आप लोग उठो थोड़े से. अब सोनिया गांधी कॉन्स्टिट्यूंसी अमेठी भी जाने को रेडी है? हाँ सर, आगरा, अलीगढ़, औरैया, इटावा, झांसी पूरा घूम के आए सर. घेरना भी जाना, राया राहुल गांधी के लिए भी जाना सर. अमेरिका भी जाना.
जाएंगे सर, आज कहीं अभी जाएंगे। बहुत बहुत शुक्रिया। ओके सर, मेरे लेवेंट इसी है। सबको हिंदी सिखाओ, सबको हिंदी। आप अकेला सीखा नहीं, सबको हिंदी सिखा रहा। सिखाएंगे सर, ये दीदी लोग भी हमारे साथ। थोड़ा थोड़ा इंग्लिश भी सिखाओ, इंग्लिश भी आप भी सीखो, आपके बच्चे को पढ़ा सकते। ठीक है सर। సార్ ఒక విన్నాము సార్, హస్నాబాద్ లో వివో మీటింగ్ అయినా ఏమన్నా మీటింగ్ అయినా మాకు చెట్ల కింద కూర్చోవడం ఉంది సార్, ఒక వివో ఆఫీస్ కావాలి సార్. వివో ఆఫీస్ బోల్ రే, అభి సీఎం సాహబ్ బోల్ రే, దే ది ఆప్కు శాంక్షన్ హోగే. ఠీక్ హై సార్. అబరా పి అబరా చీఫ్ సెక్రటరీ, చీఫ్ సెక్రటరీ సీఎం సాహబ్ యహీ హై, వో భీ మహిళా ఆఫీసర్ హై, ఆప్కా పూరా కామ్ బన్ జాయేంగే, ఆప్కా సీఎం సాహబ్ ఆర్డర్ పోరే, हम चीफ सेक्रेटरी साहब लिख दे रहे, आपका पूरा सैंक्शन हो जाएगी। ठीक है सर, बहुत बहुत शुक्रिया, वेरी गुड। वसंत गार की गट्टी चपाट्ल तो अभिनंदन తెలియజేయాలి, అదే విధంగా అడిగిన వెంటనే ఆ గ్రామానికి కూడా వివో బిల్డింగ్ శాంక్షన్ చేసిన ముఖ్యమంత్రి గారి గట్టి చప్పట్ల తోటి అభినందన తెలియజేయాలి. ఇప్పుడు పలకా బలపం పట్టాల్సిన పసి బాల్యం కరకు పనిలో కష్టపడుతుంటే ఆమె తట్టుకోలేక చెలించలేకపోయింది. అదే విధంగా దౌల్తాబాద్ లో మండల కేంద్రంలో ఒక భవనం నిరుపయోగంగా ఉంటే ఆ భవనాన్ని తీసుకొని వాళ్ళందరినీ చేర్పించి 10వ తరగతి ఉత్తీర్ణులయ్యేదాకా వదలలేదు ఆమె. అలా ఒకళ్ళు కాదు, ఇద్దరు కాదు, 10 మంది కాదు, 20 మంది కాదు, 300 మందిని ఆ విధంగా 10వ తరగతి పాస్ చేయించినటువంటి ఘనత ఆమెది. మరి వ్యక్తిగతంగా చూస్తే భర్త బ్లడ్ క్యాన్సర్తో చనిపోయిండు, ఆయన అధైర్యపడలేదు, తన కొడుకుల్లో ఒకళ్ళని బీఏఎంఎస్ డాక్టర్గా చేసింది, సంఘం సహకారంతో 45 లక్షల రూపాయలతోటి ఇంకొక కొడుకుని అమెరికాలో ఎంబీఎస్ చదివిస్తుంది. ఆమె మన యశోదమ్మ, దౌల్తాబాద్ గ్రామం మరుగు మండలం. గట్టి చప్పట్లతోటి ఆమెకి ఎంకరేజ్ చేయాల్సిన అవసరం ఉంది. అందరికీ నమస్కారం, వేదికల నుంచిన పెద్దలకు అందరికీ నమస్కారము, నా తోటి మహిళలకు నమస్కారము. దాదాపుగా నేను సాధించింది సారైతే చెప్పాడు. ఫస్ట్ మన మహబూబ్ నగర్ జిల్లా లోపల సంఘాలు ఏర్పడడం జరిగింది సార్. మన జిల్లా లోపలనే సంఘాలు మొట్టమొదట గ్రామ సంఘాలు, మండల సమాఖ్యలు, జిల్లా సమాఖ్యలు ఏర్పాటు జరిగింది సార్. అప్పుడు సంఘంలో నేను చేరకముందు అసలు బయటకు వెళ్ళలేని పరిస్థితిలో ఉండేదాన్ని. సంఘం నుంచి బయటకు వెళ్తే ఎన్నో రకాలు నానా రకాలైన అవమానాలు ఇబ్బందులు కూడా ఎదుర్కోవడం జరిగింది సార్. కొన్ని కొంచెం పెద్ద కుటుంబాల ఉండి బయటకు వెళ్ళలేను, తిన్నగా తిండి లేకుంటుంది, కానీ బయటకు వెళ్ళలేని పరిస్థితిలో నేను మహిళా సంఘంలో 1995లో చేరాను సార్. మాది గులాబీ మహిళా సంఘం. మహిళా సంఘంలో చేరిన తర్వాత గ్రామ సంఘము, మండల సమాఖ్య, జిల్లా సమాఖ్యకు నేను ఎన్నికయ్యి ఎన్నో రకాల శిక్షణలు నేను తీసుకోవడం జరిగింది సార్. ఆ శిక్షణల ద్వారా మ్యాక్స్ చేయటము, మార్కెటింగ్, వివిధ రకాలైన శిక్షణలు తీసుకోవడం జరిగింది సార్. అయితే మండల సమాఖ్య ద్వారా గ్రామ సంఘాల్లో ఎక్కడెక్కడ బాల కార్మికులు ఉన్నారని చెప్పి ఎస్ఎస్జీల నుంచి సర్వే చేయించి వారికి 8, 9, 10వ తరగతుల చదువులు నేను సమైక్య అధ్యక్షురాలుగా ఉన్నప్పుడు 3 సంవత్సరాలు వాళ్ళను చదివించి వివిధ గవర్నమెంట్ హాస్టళ్లలోనూ స్కూళ్ళలోనూ చేర్పించడం జరిగింది సార్. ఆ పిల్లలు ఈరోజు నేను అక్కడక్కడ కనిపించినప్పుడు, నాకు నమస్కారం తెలిగినప్పుడు నాకు ఎంతో సంతోషంగా ఉంటుంది సార్. అదొకటి, గ్రామ నేను సమైక్య అధ్యక్షురాలు ఉన్నప్పుడు కొన్ని సమైక్య కాసులు కూడా సమకూర్చడం జరిగింది. మనకు డిఆర్డీఏ సహకారంతో దౌల్తాబాద్, కోస్గి, బొమ్మరసపేట అన్ని సమైక్యలకు కూడా 3 ఎకరాల చొప్పున సమైక్య పేరు మీద లాడ్ కొనడం జరిగింది. అదేవిధంగా శ్రీశక్తి భవన్ కింద 20 లక్షలు పెట్టి సమైక్య మీటింగులు నిర్వహించుకోవడానికి అలాంటివి కూడా చేయడం జరిగింది సార్. ఇంకా నేను అసలు ఫస్ట్ నాకు 30,000 లోన్ ఇవ్వాలనంటే ఏ ఒక్కరు కూడా నాకు ఇవ్వడానికి లేని పరిస్థితి. 3 నుంచి 5 రూపాయల వడ్డీ నేను కట్టాను సార్. నాకు రేషన్ షాప్ ఉంది, ప్రధాన వృత్తి రేషన్ షాపు, దానికి కట్టడానికి నానా ఇబ్బందులు పడ్డాను. గ్రామ సంఘంలో చేరిన తర్వాతనే నాకు ఆ గ్రామ సంఘం నుంచి, మండల సమాఖ్య నుంచి 5,000 నుంచి 10,000 నుంచి 20,000 నుంచి ఈరోజు నా పిల్లల చదువులకు 1 లక్ష వరకు కూడా నేను సాయం చేసుకోవడం జరిగింది సార్. పిల్లలమ్మా, ఇద్దరు అబ్బాయిలు సార్. ఏం చదువుతారు?
పెద్ద అబ్బాయి బిఎంఎస్ డాక్టర్ సార్, మిడ్ లెవెల్ హెల్త్ ఆఫీసర్ గా మన మండలంలో గోకఫసలాబాద్ గ్రామంలో చేస్తున్నాడు సార్. గోకఫసలాబాద్ లో చేస్తున్నా, గోకఫసలాబాద్ సార్. అయితే వారికి సంబంధించినవి ఆయుష్మాన్ భవ పోస్టులు పెడితే దాంట్లో రెగ్యులర్ గా ఆయన చేసిన ఆయుర్వేద డాక్టర్ వృత్తిని నిర్వహించాలనేది వాడి ఇంకొక సార్, ఈ సంఘాల సమాచారం మిగతా మన జిల్లాలో కాకుండా మిగతా జిల్లాలో కూడా మనం చూసి మిగతా జిల్లాలో సంఘాలు ఏర్పడడం జరిగింది సార్. అమెరికా ప్రెసిడెంట్ జార్జ్ బుష్ వచ్చినప్పుడు మన సంఘాల పద్ధతి ఏంది అదేంది, రాజేంద్ర నగర్ ఐసీఎంకి వచ్చినప్పుడు నేను సమాఖ్యల తరఫున ఆయనకు వివరించడం జరిగింది సార్. ఇవన్నీ కార్యక్రమాలు చేస్తున్న క్రమంలో మహిళ ఒక కలెక్టర్ చేతుల మీదుగా ఉత్తక సమాఖ్య అవార్డు కూడా. మంచి తల్లి, ఇప్పుడు కూడా మన దౌలతాబాద్ కు జూనియర్ కాలేజ్ ఇచ్చినాం, బీసీ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్ ఇచ్చినాం తెలుసా, మన మన పిల్లలందరూ మంచిగా చదువుకోవాలని దౌలతాబాద్ కు జూనియర్ కాలేజ్ లేదు కదా, జూనియర్ కాలేజ్ ఇచ్చినాం, 12 కోట్ల రూపాయలు నిధులు మంజూరు చేసినాం, బీసీ వెల్ఫేర్ స్కూల్కి మంజూరు ఇచ్చినాం, ఇక్కడ కోజ్గిల ఇంజనీరింగ్ కాలేజ్ ఇచ్చినాం, కోడంగల్ల మెడికల్ కాలేజ్ ఇచ్చినాం, వెటర్నరీ కాలేజ్ ఇచ్చినాం, ఇక్కడ మన ఆడపిల్లలు చదువుకోనికే డిగ్రీ కాలేజ్ కూడా మన కోజ్గిల ఇచ్చినాం. మన పిల్లలు అందరు ఆడపిల్లలు చదువుకోనికే, మన పిల్లలంతా చదువుకోనికే అన్ని ఏర్పాట్లు చేసినాం అమ్మ. మీరు అందరికీ ఇక్కడికి వచ్చిన తల్లులందరికీ నా సూచన ఒక్కటే, పిల్లలు చదువుకున్నప్పుడే మన కుటుంబాలు బాగుపడతాయి. ఇవాళ వీళ్ళందరు పెద్దోళ్ళు ఇక్కడికి వచ్చిండ్రు అంటే పైసలుండి పెద్దోళ్ళు కాలే, చదువు ఉండి పెద్దోళ్ళు అయినారు. చదువుకుంటేనే పెద్దోళ్ళం అవుతాం, కష్టపడైనా సరే ఓ పూట ఉపాసం పండుకొని అయినా సరే పిల్లల్ని మంచిగా చదివించుకోరి. మన ప్రాంతంలో చదువుకోవడానికి గతంలో అవకాశాలు లేవు, ఇప్పుడు పెద్ద ఎత్తున మన ప్రాంతంలో చదువుకోవడానికి అన్ని ఏర్పాట్లు మనం చేసుకుంటున్నాం మన ప్రభుత్వం ద్వారా. మీరందరూ ఆశీర్వదిస్తే మన ప్రాంతం అంతా సస్యశ్యామలం అవుతుంది. మన కృష్ణానది జలాలు ప్రతి ఎకరానికి నీళ్ళు వస్తున్నాయి. దౌలతాబాద్ చెరువు ఇప్పుడు పెద్ద రిజర్వాయర్ అవుతున్నది. మనం మన చెరువుల చేపలు ఎంత, దౌలతాబాద్ చేపలు తెలుసు కదా ఇంకా నీకు. సో రాష్ట్రం అంతా పంపించడంత పెద్ద ఎత్తున చెరువు అంతా అభివృద్ధి చేసుకుందాం. మంచిదా తల్లి, మంచి సంతోషం అమ్మ. అందరు అక్కడ బహిరంగ సభ ఉన్నది, ఆడికి రాండి. సర్పంచ్ అమ్మ బాగున్నావా? ఇప్పుడు ఆపరేషన్ లేకుండానే మోకాళ్లకు ప్లాస్మా ట్రీట్మెంట్. మీ ఆర్థోపెడిక్ సమస్యలన్నిటికీ రోబోటిక్ టెక్నాలజీ ద్వారా తక్కువ ఖర్చుతో శాశ్వత పరిష్కారం. ఫ్రీ కన్సల్టేషన్, ప్రతి ట్రీట్మెంట్ పై 20% డిస్కౌంట్. ఈ ఆఫర్ కొద్ది రోజులు మాత్రమే, త్వరపడండి. V9 హాస్పిటల్స్, 9281465842.